आगमन माना जाता है। सरस्वती पूजा हिंदुओं का प्रसिद्ध त्योहार है। यह पूजा प्रति वर्ष बसंत पंचमी के दिन मनाई जाती है। ये पूजा पूर्वी भारत यानी पश्चिम बंगाल, पश्चिम उत्तर बांग्लादेश, नेपाल और कई राष्ट्रों में बड़े उल्लास के साथ मनाया जाता है। हिंदू कैलेंडर के अनुसार ये त्योहार माघ महीने के 5वें दिन पर हर साल मनाया जाता है। माँ सरस्वती को विद्या का देवी माना जाता है। सरस्वती पूजा का आयोजन उनके सम्मान में किया जाता है। भारत के कुछ क्षेत्रों में इसे बड़े उल्लास के साथ मनाया जाता है। माँ सरस्वती के विद्यादायिनी एवं हंस वाहिनी भी कहा जाता है। सरस्वती पूजा के आयोजन ख्याल से ही छात्र छात्राओं में जोश के संग चार हो जाते हैं। प्रति शिक्षा स्थानों में विद्यार्थी द्वारा पूरे तन महत्ता के साथ सरस्वती पूजा का आयोजन किया जाता है। बड़े बूढ़े भी बच्चों को पूरे सहयोग देते हैं। बच्चों द्वारा अतिरिक्त समय सांस्कृतिक व मनोरंजन कार्यक्रम का भी आयोजन किया जाता है। सरस्वती पूजा में सरस्वती की प्रतिमा स्थापित की जाती है। इस दिन विद्या की देवी सरस्वती माँ की पूजा की जाती है तथा पीले वस्त्र धारण करने का भी रिवाज है। इस दिन बच्चों के हिंदू रीति के अनुसार उनका पहला शब्द लिखाया जाता है। माता सरस्वती सत्यम शिवम सुंदरम के रूप में संसार में सुख, शांति और सौंदर्य का सूचना करती है। इस दिन सरस्वती माता पर अबीर गुलाल भी चढ़ाया जाता है तथा इस दिन से ही होली का शुभ आरंभ माना जाता है। इस प्रकार हर कोई बहुत मजे और उत्साह के साथ इस त्योहार का आनंद लेते हैं। माँ देना एक वरदान, ज्ञान से हो सम्मान, फूल से भी ना हो किसी का अपमान। माँ सब समस्याओं का करना समाधान, ना आए किसी के जिंदगी में व्यवधान। और सबको बसंत पंचमी का हार्दिक शुभकामनाएं। नमस्ते। Now explain urinary system by Risangiri. And the water came here. Then the water goes from this way to a urinary bladder and go out from urethra. সোজা হাসি যেন
উজ্জ্বল চোখে। তারে পেরিলে তুমি যে শুভ্র আলোকে। আমাদের সাংস্কৃতিক অনুষ্ঠানের পরবর্তী নিবেদন আবৃত্তি। মঞ্চে আহ্বান জানাবো শুভমকে আবৃত্তি পরিবেশনের জন্য। আবৃত্তি জানাচ্ছি প্রণাম। বিখ্যাত মনীষী দাদা দেখেন চিত্রকলায় তার জুড়ে তো নেই। দিদির কাছে প্রিয় তিনি গানের জন্যই। মাস্টার মশাই ভক্ত যে তার গল্পে উপন্যাসে। ভাইয়ের কাছে আপন তিনি ছড়ার বিন্যাসে। আমার কাছে সবার অধিক পবিত্র যে নাম রবীন্দ্রনাথ ঠাকুর, তাকে জানাচ্ছি প্রণাম। নমস্কার। Our dreams can come true or if we have the courage to pursue them. অর্থাৎ আমাদের সব স্বপ্ন সত্যি হতে পারে যদি আমরা সেই স্বপ্নগুলিকে অনুসরণ করার সাহস যোগাই তবে। এখন কিছু বলার জন্য মঞ্চে ডেকে নেব পৃথ্বীরাজকে। সেটা চলছে না। I am Prithviraj Paira, a student of innovative classes reading in class 8. Now I would like to deliver a short speech on the glory of goddess Saraswati. Saraswati is a Hindu goddess of knowledge, music and arts. She is also known as the goddess of speech, education and creativity. Saraswati is a Sanskrit that's come from root saras, which means that which is fluid. Saraswati is often depicted with our hands holding book, a musical instrument, a lotus flower and a rosary. Saraswati is often depicted riding a swan or a goose. Saraswati is celebrated during Basanta Panchami, Saraswati Puja and Saraswati Jayanti. Yellow and white are associated with Saraswati. Saraswati is a patron of the arts and sciences and each credited with inventing Sanskrit. We are all the students and teachers. We should worship this goddess ever and ever for our development in and knowledge. Thank you for আমাদের পরবর্তী নিবেদন একটি মুখাভিনয় নাটিকা, যার মূল বিষয়বস্তু হলো ভারতবর্ষ একটি ধর্মনিরপেক্ষ রাষ্ট্র যেখানে মাটিতে বসবাস করে শুধুমাত্র মানব জাতি। এটা করো না, ওটা করো না, করবো তবে কি? এটা ছেও না, ওটা খেও না, বকবে যে আন্টি। এটা করো না, ওটা করো না, করবো তবে কি? এটা ছেও না, ওটা খেও না, বকবে যে আন্টি। রোজ রোজ একই কথা আর ভাল লাগে না ছাই।
শান্তি রোজ রোজ একই কথা আর ভাল লাগে না ছাই রোজ রোজ একই কথা আর ভাল লাগে না ছাই আর ভাল লাগে না ছাই আর ভাল লাগে না ছাই से जा रहा था मैं तो भेलपुरी खा रहा था मैं तो लड़की घुमा रहा था रास्ते से जा रहा था भेलपुरी खा रहा था लड़की घुमा रहा था तुझको मिर्ची लगी तो मैं क्या करूं तुझको मिर्ची लगी तो मैं क्या करूं मैं तो रास्ते से जा रही थी मैं तो आइसक्रीम खा रही थी मैं तो लैला लड़ा रही थी रास्ते से जा रही थी आइसक्रीम खा रही थी लैला लड़ा रही थी तुझको मिर्ची लगी तो मैं क्या करूं तुझको मिर्ची लगी तो मैं क्या करूं चले चाहे सारा जमाना चाहे तुझे तेरा दीवाना संग तेरे मैं भाग जाऊं नजर किसी को भी ना लोग दिल वालों से यार जलते हैं कैसे बताऊं क्या क्या चलते हैं मैं तो गाड़ी से जा रहा था मैं तो सीटी बजा रहा था मैं तो टोपी फिरा रहा था गाड़ी से जा रहा था सीटी बजा रहा था टोपी फिरा रहा था तुझको धक्का लगा तो मैं क्या करूं तुझको धक्का लगा तो मैं क्या करूं नई कोई पिक्चर दिखा दे मुझे कहीं खाना खिला दे जरा निगाहों से पिला दे प्यास मेरे दिल की बुझा दे आज तुझे जी भर के प्यार करना है तेरी निगाहों से दीदार करना है मैं तो ठुमका लगा रही थी मैं तो गीत कोई गा रही थी मैं तो चक्कर चला रही थी ठुमका लगा रही थी गीत कोई गा रही थी चक्कर चला रही थी तेरी नानी मरी तो मैं क्या करूं तेरी नानी मरी तो मैं क्या करूं আমাদের পরবর্তী নিবেদন একটি মুখাভিনয় নাটিকা যার মূল বিষয়বস্তু হলো ভারতবর্ষ একটি ধর্মনিরপেক্ষ রাষ্ট্র যেখানে মাটিতে বসবাস করে শুধুমাত্র মানব জাতি সকল দেশ
আমার জন্মভূমি সে যে আমার জন্মভূমি সে যে আমার পুষ্পে পুষ্পে ভরা সখী কুঞ্জে কুঞ্জে গায়ে পাখি গুঞ্জরিয়া আসে অলিয়ে কুঞ্জে কুঞ্জে ধে তারা ফুলের ওপর ঘুমিয়ে পড়ে ফুলের মধু খেয়ে দেশটি কোথাও খুঁজে পাবে না গো তুমি ও সে সকল দেশের রানী সেজে আমার জন্মভূমি সে যে আমার জন্মভূমি সে যে আমার জন্মভূমি ভাইয়ের মায়ের এত স্নেহ কোথায় গেলে পাবে কেহ উমা তোমার চরণ দুটি বক্ষে আমার ধরি আমার এই দেশেতে জন্ম যেন এই দেশেতে মরি এমন দেশটি কোথাও খুঁজে পাবে না গো তুমি ও সে সকল দেশের রানী সেজে আমার জন্মভূমি সে যে আমার জন্মভূমি সে যে আমার জন্মভূমি কালো জলে কুচলা তালে ডুবলো সনাতন আইজ সারা না কাই সারা না পাই যে দর্শন কালো জলে কুচলা তালে ডুবলো সনাতন আইজ সারা না কাই সারা না পাই যে দর্শন নদী ধারে চাষে বধু মিছাই করোয়া ঝিরি হিরি বা কালো দি বইছে বারো মাস নদী ধারে চাষে বধু মিছাই করোয়া ঝিরি হিরি বা কালো দি বইছে বারো মাস কালো জলে কুচলা তালে ডুবলো সনাতন আইজ সারা না কাই সারা না পাই যে দর্শন মেদিনীপুরে রয় না চিরন বাঁকুড়া রয় ফিতা যতন করে বাদলি মাথা তাও যে বাঁকা সীতা মেদিনীপুরে রয় না চিরন বাঁকুড়া রয় ফিতা আর যতন করে বাদলি মাথা তাও যে বাঁকা সীতা দেখতে পারি রাজকুমারী গলায় চন্দ্রহার দিনে দিনে বাড়ছে তোমার চুলেরই বাহার দেখতে পারি রাজকুমারী গলায় চন্দ্রহার দিনে দিনে বাড়ছে তোমার চুলেরই বাহার কলি কলি ফুল ফুটেছে
নাগরাজ তোকে নিয়ে পালিয়ে যাব চল আগুনের আগুনে মন প্রেমের কথা বল নাগরাজ তোকে নিয়ে পালিয়ে যাব চল দু চোখে কৃষ্ণ চূড়া হাওয়ায় দিল ডাক হাতে হাতে রাখবো সুজন বন্ধু হয়ে আজি বহু কথা আহিছে মোৰেনো মনলৈ কবিৰে মোৰ সঁচাকৈ চিৰদিনলৈ বহু কথা আহিছে মোৰেনো মনলৈ কবিৰে মোৰ সঁচাকৈ চিৰদিনলৈ কাশিয়া যাপন ভোলা পিরিতে নাগর দোলা কাশিয়াজ আপন ভোলা পিরিতের নাগর দোলা মাদলের মাতা সুরে তোকে নিয়ে অছিন পুরে আকাশে পলাশ রঙে ঝলক ঝলক চল আহারে পাহাড়ে মন যমুনার জল হয়নে নাগরাজ তোকে নিয়ে পালিয়ে যাব চল আগুনের আগুনে মন প্রেমের কথা বল নাগরাজ তোকে নিয়ে পালিয়ে যাব চল মা জানি জানই না শনি জানই দূৰৰ কথা ভাবি ভাবি মৰি যামে চাগৈ মা জানি জানই না শনি জানই দূৰৰ কথা ভাবি ভাবি মৰি যামে চাগৈ ৰঙিলা ৰঙিলা মনেৰে বিৰে বিধৰে মন ৰঙিলা ৰঙিলা মনেৰে বিৰে বিধৰে মন নাযাবি মই না ঘৰলৈ আহিবি মই না কাষলৈ নাযাবি মই না ঘৰলৈ আহিবি মই না কাষলৈ পলুৱাই তোক নিবৰে পলুৱাই তোক নিবৰে মন সঁচাকে পলুৱাই লৈ যাম দেই হয়নি দয়া যে তোর দশভুজা চলে যাবে বলছি বিরাট প্রহর আসছে বছর আগমনী তোমাদের আয় মাকে বলো তোমার সন্তান তোমার অপেক্ষায় বাজারে ঘাটে ফুলে ফুল আজ বিজয়ের সুর বলো দুর্গা মাইকে ঢাকে কাঠি বিসর্জনের বিজয়ারি সুর কৈলাসে ফিরে চলে তোর কথা বিষাদের বরণ ডালায় পান পাতা সিঁদুর সাজা দুর্বা সুতার ধানে প্রদীপের শিখারো আভা আইরে আইরে সবাই মেতে ওঠে সিঁদুর খেলায় मेरा तुम उठा के नया याद में
रे डोला रे डोला रे डोला रे डोला रे रस्तों पे फूलों के एक चादर है, जब से मिले हैं हमको बदला हर एक